హాయ్ హలో నమస్తే వెల్కమ్ టు శ్రీనివాస్ మీ ఛానల్. ఈరోజు ఈ వీడియోలో మనం ఆర్ఆర్సీ గ్రూప్ డి 01 ఆఫ్ 2019 సంబంధించినటువంటి మోడిఫికేషన్ లింక్ సంబంధించి డేటాని ఇష్యూ చేయడం జరిగింది. దాని యొక్క మెయిన్ డేటాలోకి వెళ్ళిపోదాం. లెట్స్ గెట్ ఇండోర్ వీడియో. సో మన యొక్క సికింద్రాబాద్ వెబ్సైట్ మాత్రం ఇంకా యాక్టివేట్ చేయలేదు. ఆర్ఆర్బీ చండీగఢ్ వెబ్సైట్లో అయితే యాక్టివేట్ చేయడం జరిగింది. సో ఇక్కడ కనిపిస్తుంది ఫ్రెండ్స్ 14/12/2021 ఆర్ఆర్సీ CN 01 ఆఫ్ 2019 లెవెల్ 1 పోస్టులకు సంబంధించి మోడిఫికేషన్ లింక్ ఫర్ అప్లోడింగ్ ఆఫ్ ఫోటోగ్రాఫ్ అండ్ ఆర్ సిగ్నేచర్ అండ్ చెకింగ్ ద అప్లికేషన్ స్టేటస్. సో అప్లికేషన్ స్టేటస్ చెక్ చేసుకోవడానికి, ఫోటోగ్రాఫ్ అండ్ అదేవిధంగా సిగ్నేచర్ అప్డేట్ చేసుకోవడానికి మోడిఫికేషన్ లింక్ కోసం మనకి ఇక్కడ డేటా అనేది యాక్టివేట్ చేయడం జరిగింది. సో దీనిపైన క్లిక్ చేస్తే ఈ విధంగా ఓపెన్ అవుతుంది. సో మనకు మోడిఫికేషన్ లింక్ అనేది రేపు మార్నింగ్ 10 నుంచి అయితే మనకైతే యాక్టివేట్లోకి రాబోతుంది. సో రేపు మార్నింగ్ 10 నుంచి మనకు సర్వర్ మొత్తం కూడా వచ్చేస్తుంది. సో రేపు ఆ యొక్క గైడ్లైన్స్ ప్రకారంగా మన యొక్క ఫోటోని అప్డేట్ చేయాల్సి ఉంటుంది. సో ఒక వీడియో చూసినటువంటి ప్రతి క్యాండిడేట్ కూడా ఈ యొక్క వీడియోని లైక్ చేసి వీడియోని అందరూ కూడా షేర్ చేసి ఇమీడియట్గా మీ యొక్క రిజిస్ట్రేషన్ నెంబర్ని గ్యాదర్ చేసుకోండి. ఓకేనా, మీ యొక్క రిజిస్ట్రేషన్ నెంబర్, మీ యొక్క డేట్ ఆఫ్ బర్త్ దగ్గర పెట్టుకోండి. వన్ మోర్ టైం కూడా స్టేటస్ చెక్ చేసుకుందాం. ఎందుకంటే లాస్ట్ టైం చాలామంది మిస్ అయ్యారు. అండ్ అదేవిధంగా మీ యొక్క స్టేటస్ చూసుకున్న వాళ్ళు కూడా అసలు మా యొక్క స్టేటస్ ఎట్లా ఉందనేటటువంటి డైలమాలో కూడా కొద్దిమంది ఉన్నారు కదా. వాళ్ళందరూ కూడా క్లారిటీ కోసం ఫస్ట్ స్టేటస్ చూద్దాం. స్టేటస్ తర్వాత నేను మీకు మళ్ళీ ఇంకో వీడియో ఇవ్వడం జరుగుతుంది. ఎవరికైతే ఫోటో కానీ సిగ్నేచర్ కానీ మిస్టేక్ అయి ఉంటుందో దాన్ని ఎట్లా మాడిఫై చేయాలి, అండ్ అదేవిధంగా ఫోటో స్టూడియో వాళ్ళకి ఏ ఇన్ఫర్మేషన్ చెప్తే మనకు రైల్వే వర్షన్లో ప్రాపర్గా ఫోటోని ఎడిట్ చేసి ఇస్తారో ఆ యొక్క వీడియోని ఇవ్వడం జరుగుతుంది. అండ్ అదేవిధంగా ప్రతి రైల్వే ఆస్పిరెంట్ కూడా ఈ వీడియో డిస్క్రిప్షన్లో ఉన్నటువంటి రైల్వే ఎగ్జామ్స్ స్పెషల్గా తెలుగు మీడియం అండ్ అదేవిధంగా ఇంగ్లీష్ మీడియం సంబంధించి కొన్ని ఇంపార్టెంట్ అయినటువంటి బుక్స్ని తీసుకురావడం జరిగింది. ఎస్పెషల్ ఇన్ ద లూసెంట్ వర్షన్లో అండ్ అదేవిధంగా రైల్వే NTPC సంబంధించి ప్రీవియస్ ఇయర్ క్వశ్చన్స్ అండ్ అట్ ద సేమ్ టైం లాస్ట్ 30 years సంబంధించినటువంటి డేటా. సో లూసెంట్ జీకే సంబంధించి మిసిలేనియస్ సెక్షన్ ఈసారి NTPC CBT 2లో అత్యధికంగా రాబోతుంది. అండ్ అదేవిధంగా NTPC CBT 1 యొక్క 125 షిఫ్ట్ల యొక్క GSGK మొత్తం కూడా మీకు ఇక్కడ తెలుగు అండ్ ఇంగ్లీష్లో అందుబాటులో ఉంటుంది. లాస్ట్ 30 years సంబంధించినటువంటి ఇండియన్ పాలిటీ, ఫిజిక్స్, కెమిస్ట్రీ, ఫిజిక్స్లో మీకు ఇక్కడ న్యూమెరికల్స్ కూడా ఉంటాయి ఫ్రెండ్స్. కాబట్టి న్యూమెరికల్ బేస్ పైన ఈ యొక్క బుక్ని ఫోకస్ చేయండి. ఎందుకంటే గ్రూప్ డేలో ఈసారి ఖచ్చితంగా న్యూమెరికల్స్ అనేవి ఎక్కువగా చూడబోతున్నాం. అండ్ అదేవిధంగా బయాలజీ అండ్ అదేవిధంగా ఇండియన్ జియోగ్రఫీ, వరల్డ్ జియోగ్రఫీ మోస్ట్ ఇంపార్టెంట్ వన్, అండ్ అదేవిధంగా హిస్టరీ. సో దీస్ ఆర్ ద మెయిన్ డేటా. అండ్ అదేవిధంగా జనరల్ సైన్స్లో అత్యధికంగా స్కోర్ కావాలంటే మనకు ఖచ్చితంగా కావాల్సింది NCERT 4000+ చాప్టర్ వైజ్ అయినటువంటి క్వశ్చన్స్. ఇంగ్లీష్ అండ్ తెలుగు మీడియంలో అందుబాటులో ఉంది. దీస్ ఆర్ ద మెయిన్ బుక్స్. వీటన్నిటిని మాత్రం రెగ్యులర్గా ప్రిపేర్ అవుతుండండి. డెఫినెట్గా హై స్కోర్ అని రావడం జరుగుతుంది. NTPC CBT 1 సంబంధించి phase 1 యొక్క మ్యాథమెటిక్స్. ఒకవేళ మీకు కనుక మాక్ టెస్టులు కావాలనుకుంటే మాత్రం ఈ వీడియో డిస్క్రిప్షన్లోనే మీకు మాక్ టెస్టుల యొక్క లింక్ అనేది అందుబాటులో ఉంటుంది. NTPC CBT 2 సంబంధించి మనకు ఆల్రెడీ స్టార్టింగ్లోనే ఉంది కదా ఎగ్జామ్ అనేది. జస్ట్ 2 months మాత్రమే మనకు టైం ఉంది. ఓకేనా, సో ఈ యొక్క 2 monthsలో మీకు మాక్ టెస్ట్ 50 మాక్ టెస్టులు అయితే అందిస్తున్నారు 4G ఎడ్యుకేషన్ ఛానల్ వాళ్ళు. ఈ వీడియో డిస్క్రిప్షన్లో ఉన్నటువంటి లింక్ను ఉపయోగించుకోండి. అండ్ అట్ సేమ్ టైం MECH అనేటటువంటి కూపన్ కోడ్ కనుక ఎంటర్ చేస్తే మీకు ఇంకా డిస్కౌంట్ అనేది రావడం జరుగుతుంది. ఓకేనా, సో ఇక్కడ 200 ఉంది, మీకు డిస్కౌంట్ అయిపోతుంది. ఫస్ట్ ఇక్కడ కనిపిస్తున్నటువంటి ఫస్ట్ సైన్ అప్ అవ్వండి. తర్వాత మీకు ఆటోమేటిక్గా టోటల్ డేటా అనేది యాక్సెస్లోకి రావడం జరుగుతుంది. సేమ్ ఇదే వెబ్సైట్లో మనకు గ్రూప్ డి మాక్ టెస్ట్లు కూడా అందుబాటులో ఉంటాయి. వాటిని కూడా ఉపయోగించుకోండి. ఓకేనా, సో ఇది ఫ్రెండ్స్ ఈరోజు వీడియో. నెక్స్ట్ వీడియో మనకు డేటాతో కలుద్దాం. అండ్ థ్యాంక్ ఫర్ వాచింగ్.